วันเกิดพ่อผู้ให้กำเนิดในวงการ น้องฮักแพงบ่พลาดออกมาอวยพรวันเกิดให้ในมื้อเช้านี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกแล้ว คลิปนี้เป็นคลิปที่สองของมื้อนี้ เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องฮักแพง วรัญญาพร ซึ่งเป็นศิลปินผู้หนึ่งที่มีความสำคัญต่อวงสาวน้อยลำเพลินโชว์อีกคนหนึ่ง น้องมีความสามารถ หน้าตาสะสวย และเป็นผู้หนึ่งที่ทางหัวหน้าวงมีเป้าหมายที่จะจัดสรรปั้นแต่งให้เป็นดาวอีกคนหนึ่งตามหลังเอื้อยอุ๋งอิ๋งไป แล้วมื้อนี้ก็เป็นมื้อสำคัญต่อทั้งวงหนึ่งและก็วงสอง เป็นวันเกิดของหัวหน้าวง นั่นก็คือพ่อโจ ยมมนินทร์นั่นเอง หลังจากเห็นว่ามื้อนี้เป็นวันเกิดน้องฮักแพง เพิ่นก็ออกมาเคลื่อนไหวเอาแต่ตอนเช้าๆ ไปเลย บอกว่าสุขสันต์วันเกิดพ่อโจ ยมนินทร์ น้ำวงศานะคะ หนูในฐานะลูกทีมที่พอได้ อย่างน้อยนี่เนาะ ในฐานะเป็นลูกทีมที่พอได้ให้โอกาส เข้ามาทำงานภายใต้องค์กร สาวน้อยเพชรบ้านแพง ขออวยพรให้พ่อมีสุขภาพร่างกายแข็งแรงตลอดไป ธุรกิจราบรื่น ขายอ้อพันล้าน ร่ำรวยเฮงๆ ตลอดกาลจ้า หนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง แฮชแท็กฮักแพง แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวน้อยลำเพลินโชว์ และกับพร้อมโพสต์รูปตัวนี้เนาะ ตอนนั้นน้องฮักแพงเข้ามาอยู่ในแวดวงการใหม่ๆ พ่อโจก็ได้มาถ่ายรูปนำ แล้วก็พร้อมให้กำลังอกกำลังใจน้องฮักแพง แล้วก็กับแม่ของน้องฮักแพงในตอนนั้น มื้อนี้เด็กที่ท่านได้ให้โอกาส ได้ซุบได้เลี้ยง เป็นผู้ให้กำเนิด เป็นพ่อผู้ให้กำเนิดอยู่ในแวดวงการหมอลำก็ว่าได้เนาะ พ่อผู้ให้กำเนิดชีวิตนั่นก็คือพ่อแม่บังเกิดเกล้า แต่ว่าพ่อผู้ให้กำเนิดเกิดขึ้นมีฮักแพง วรัญญาพรอยู่ในวงสาวน้อยเพชรบ้านแพง นั่นก็คือพ่อโจ ยมนินทร์ นามวงศานั่นเองท่านผู้ชมเนาะ ก็ถือว่าเป็นศิลปินมากความสามารถ เป็นศิลปินในความหวังอีกตัวเลือกหนึ่งของบอสโจก็แล้วกัน ถึงแม้นว่าอยู่ในวงสาวน้อยเพชรบ้านแพงทั้งองค์กรวงหนึ่งแล้วก็วงสอง จะมีศิลปินมากหน้าหลายตา คนเก่งๆ มีตัวเลือกหลายตัวเลือก เบอร์ต้นๆ ก็คือเอื้อยอุ๋งอิ๋งเพชรบ้านแพง แต่ถ้าอันดับรองลงมานั่นก็เป็นไผไปบ่ได้ หนึ่งในหั้นก็จะมีน้องฮักแพง วรัญญาพร เป็นตัวสำรอง รอท่าที่จะเป็นดาวในอนาคตตามหลังเอื้อยอุ๋งอิ๋งไป แต่ว่ารอท่าจังหวะเวลา ตอนสมัยมีดราม่าหลายๆ บอสโจก็เว้าว่าฮักแพงเป็นตัวเลือกอีกตัวหนึ่งที่จะปั้นให้เป็นดาว แต่ว่ารอจังหวะ รอเวลา สมัยก่อนเห็น FC แฟนคลับของน้องฮักแพงหลายคนทักท้วงไป เป็นหยังคือบ่ปล่อยเพลงที่น้องฮักแพงไป cover เป็นหยังคือบ่เฮ็ดเพลงให้น้องฮักแพง เป็นหยังคือบ่เฮ็ดนู่นเฮ็ดนี่เฮ็ดนั่น บอสโจก็เลยออกมาประกาศว่า มันเป็นเป้าหมายในอนาคตอยู่แล้ว สัญญาฮักแพง 9 ปี ปัจจุบันนี้ใช้ไปแล้ว 2 ปี ยังเหลืออีก 7 ปี ฉะนั้นอีก 7 ปีมันยังเหลือเวลาที่น้องฮักแพงจะเฉิดฉายอยู่ในวงการหมอลำ โดยเฉพาะอยู่ในใต้อาณาขาของบอสโจ ยมนินทร์ แล้วมื้อนี้ถึงแม้นว่าเพลงที่ cover นั้นบ่ได้ปล่อยไป ถึงแม้นว่าบ่ได้ดังใจ FC แฟนคลับบางคนบางท่าน แต่ว่าสิ่งที่น้องฮักแพงได้มาหลายกว่านั้น นั่นก็คือ มีหม่องให้ยืนทำมาหากิน มีเงินคำกำแก้วเข้าเฮือนเข้าซานตลอดมื้อ บ่ขาดสาย ครอบครัวอยู่ดีกินดี อย่างเห็นได้ชัด อันนี้คือสิ่งพวกเฮาน่ะเป็น FC แฟนคลับควรจะภาคภูมิใจในจุดนี้หลายกว่า บ่ต้องไปมองว่า คันเจ้าฮัก เจ้าอยากปั้น เจ้าอยากสร้างศิลปิน เจ้าต้องเฮ็ดเพลงให้แหละ เจ้าต้องเอาเพลงที่ cover ไว้หลายปีแล้วปล่อยออกมาแหละ แนวนั้นแหละแนวนี้ ต่างๆ นานากัน ต่างๆ นานา หลายคนไปมุ่งใส่แต่แนวนั้น คนมันจะโด่งจะดังบางเทื่อน่ะเนาะ บ่จำเป็นต้องมีเพลงตนเองก็ต้องโด่งต้องดัง บางคนนี่อัดเพลงมาบ่จักอัลบั้ม ยังบ่มีคนฮู้ฮอดชื่อก็มี ชื่อเสียงเรียงนามว่าจั่งใดก็บ่ฮู้ ฮู้แต่เพลงปล่อยออกมา บางคนเป็นแนวนั้นได๋ บ่แม่นว่ามีเพลงเป็นของตนเอง ปล่อยเพลงออกมาแล้วมันจะโด่งจะดัง มันแม่น ตัวนั้นมันบ่เป็นตัวชี้วัดว่าตัวจะเด่นจะดัง ตัวชี้วัดในทุกมื้อนี้คือการเล่นโซเชียล พ่อกานต์ชัยก็เว้า บอสโจก็เว้า ถ้าไผเล่นโซเชียลเป็น ผู้นั้นจะโด่งจะดัง ถ้าผู้ใดบ่ฮู้เล่นโซเชียล ถ้าผู้ใดบ่มีหน้ามีตา ติดอยู่ในโลกสังคมออนไลน์ ผู้นั้นจะบ่มีชื่อมีเสียงในโลกยุค 2025 นี้เนาะ แล้วน้องฮักแพงก็เลยว่า เห็นความสำคัญจุดนั้น พ่อโจเปิดโอกาสให้มามีเวทีให้ยืน แล้วตนเองก็ฝึกฝนหล่อหลอม จึงมี FC แฟนคลับ จึงมีกลุ่มบ้านฮัก จึงมีเงินมาลัยไหลเข้ามาเทเข้ามาแต่ละมื้อแต่ละเว็น ก็เลยว่าพอดีโอกาสเหมาะเจาะเป็นวันเกิดของหัวหน้าวง และเป็นพ่อผู้ให้กำเนิดทางด้านวงการของน้องฮักแพง ก็บ่ลืมบุญบ่ลืมคุณ ก็เลยออกมาโพสต์เคลื่อนไหว ขอบอกขอบใจและอวยพรวันเกิดบอสโจ เอาตั้งแต่ตอนเช้าๆ มื้อนี้เลย ก็มีหลายคนท่านผู้ชมที่เข้ามาให้คำคิดคำเห็นหลังจากที่เห็นน้องฮักแพงโพสต์โพสต์นี้ไปแล้ว เดี๋ยวข้อยจะไปอ่านความรู้สึกของ FC แฟนคลับ เขามีความรู้สึกคือแนวใดก็แล้วกัน คอมเมนต์แรกเพิ่นบอกว่าขอให้พ่อโจสุขภาพแข็งแรงร่ำรวยร่ำรวยนะครับ อันนี้คือ FC แฟนคลับของตัวน้องฮักแพงนั่นเอง สุขภาพแข็งแรงนะครับ ว่าซั่นเด้ ผู้นี้บอกว่าขายออกพันล้าน น้องฮักแพงนอกจากอวยพรบอสโจยังบ่แล้ว อวยพรในหนังที่กำลังสร้างอยู่ให้ติดพันล้าน ให้ได้พันล้าน เบิ่งแหม เพราะน้องฮักแพงก็ได้ไปแสดงเป็นตัวละครตัวหนึ่งอยู่ในบทหั้นเนาะ แต่ว่าน้องฮักแพงบ่มีส่วนเกี่ยวข้องเรื่องลงถอกลงทุน แต่ว่าน้องฮักแพงก็บ่อยากให้พ่อโจ บ่อยากให้พี่สาวอุ๋งอิ๋งแบบขาดทุนลุบทุน อวยพรให้ทะลุพันล้านก็แล้วกัน ว่าซั่นเด้ สุขภาพแข็งแรงร่ำรวย ปังตลอดปีตลอดไป เด้อจ้าบอสโจ ว่าซั่น อันนี้คือ FC แฟนคลับ สุขสันต์วันเกิดเด้อพ่อ ว่าซั่น เกิดวันเดียวกันเลยครับบอสโจ เฮงๆ รวยๆ ขอให้สาวน้อยเพชรบ้านแพงทั้งสองวงเจริญรุ่งเรือง 17 กรกฎาคม หนังขายออก คนดูเยอะทะลุพันล้านนะครับ เนาะ อันนี้คือส่วนหนึ่ง FC แฟนคลับ เข้ามาให้กำลังอกกำลังใจหลังจากที่เห็นน้องฮักแพงแสดงความห่วงใยและก็อวยพรวันเกิดให้พ่อวง ให้พ่อในวงการไปสำเร็จเสร็จสิ้น อันนี้คือเป็นความน่าฮักของลูกสาวคนหนึ่งที่ชื่อว่าน้องฮักแพง วรัญญาพร ยามใดก็เอาใจใส่และเอ่ยถึงกล่าวถึงพ่อผู้ให้กำเนิดทางด้านวงการผู้นี้ คลิปนี้ก็น่าจะฝากฝังกันไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี